สวัสดีจ้าพี่น้อง พบพ้อกับช่องเจลา JO2 Official เนาะค่ะเนาะ มื้อนี้จะมาแจ้งข่าวอีหล้าเนาะ ดีใจหลายหลายจ้ะ เป็นไปตามคาดกับผลโหวตลูกทุ่งหมอลำคมชัดลึกอวอร์ดเนาะค่ะพี่น้องเนาะ อีหล้าเฮาก็ได้แซงแล้วเด้อจ้าพี่น้อง ขึ้นอันดับหนึ่งแล้วจ้า แต่ว่าก็อย่าชะล่าใจเด้อ เฮาก็ต้องซอยเชียร์ ซอยลุ้น ซอยดัน ซอยโหวตให้อีหล้าติดลมบน จนฮอดมื้อเพิ่นปิดผลโหวตค่ะพี่น้อง ปิดผลโหวต สิ้นสุดการโหวต 4 พฤษภา 2568 สมดันสมเชียร์ บ่ผิดหวังอีหลีค่ะ เป็นไปตามคาดอีหลี อีหล้าขึ้นมาอันดับหนึ่งแล้ว ซอยเชียร์ซอยโหวตเด้อพี่น้องเด้อ ให้อีหล้าเฮาเนาะ โอ๊ย ดีต่อใจอีหลีจ้ะ ได้ยินข่าวแล้วก็มีความสุขเด้ เฮาลุ้นนำเนาะ ลุ้นๆ ตอนนั้นอีหล้าอยู่อันดับสองอยู่ เดี๋ยวนี้มาอันดับหนึ่งแล้วจ้ะ สามช่องทางเลย ขอบคุณข้อมูลจากพี่ฉัตรชัย สุวรรณะเด้อค่ะเด้อ มื้อคืนนี่เป็นจั่งใดแน่จ้า สาวน้อยเพชรบ้านแพงเนาะ เจอพายุ เจอฝน คือหน้ามรสุมเนาะพี่น้องเนาะ มันกะกำหนดกฎเกณฑ์บ่ได้ พ่อๆ แม่ๆ FC กะคือจะผิดหวังตามๆ กันอยู่ดอก สมตั้งหน้าตั้งตารอคอย กว่าจะได้เบิ่ง กว่าจะได้เห็นเนาะพี่น้องเนาะ กะบ่เป็นหยังดอกค่ะ กะส่งกำลังใจให้ทีมงานสาวน้อยเพชรบ้านแพงเนาะ พายุเข้าฉับพลันจ้า เห็นน้องๆ ในวงสาวน้อยเพิ่นเอาลงเนาะ จั่งอยู่คลิปน้องเบียร์จั่งซี้ โอ้ย ฝนตกแฮง ลม เทิงลมเทิงฝนจนโฮง ทีมงานหมอลำ ทีมงานศิลปินเขาเจ้ากะเป็นตาลำบากคักจ้า เป็นตาเหลือโตน หอบของหอบสิ่ง น้ำจนโฮงเนาะ ใครอยู่ฟืนไฟกะยังบ่เป็นหยัง กะยังเอาทันอยู่เนาะพี่น้องเนาะ กะเลยเฮ็ดให้บ่สามารถแสดงได้จ้า มื้อคืนเบิ่งสภาพโลด หน้านี้กะฤดู พายุฤดูร้อนเนาะพี่น้องเนาะ มันจะมากะบ่แน่บ่นอน กะเหตุบ่คาดคิดกะเกิดขึ้นได้ กะโชคดีที่เวทีระบบไฟต่างๆ บ่ได้พังเนาะ เพิ่นกะยังเอาทันอยู่พี่น้อง เป็นกำลังใจให้ทีมงานสู่ผู้สู่คนเนาะจ้าเนาะ พ่อๆ แม่ๆ FC กะส่งกำลังใจเด้อค่ะเด้อ หลายๆ ท่านกะอาจจะผิดหวัง เพราะว่าเฮาตั้งหน้าตั้งตารอคอย อยากเบิ่งลูกสาว อยากไปชมผลงาน อยากไปเบิ่งการโชว์การแสดงของสาวน้อยเพชรบ้านแพง ของคณะที่เฮาตั้งใจจดจ่ออยากเบิ่งจั่งซี้เนาะพี่น้อง กะผิดหวังจั่งซี้กะเข้าใจอยู่ดอกจ้า ยายรัฐนี่กะอีกผู้หนึ่งที่เฮามักหยัง เวลาตั้งใจไปแล้ว มีฝนมีลมมาจั่งซี้กะเสียดายจ้าพี่น้อง แต่ว่ากะบ่เป็นหยังดอก โอกาสหน้า ฟ้าใหม่เอาใหม่เนาะพี่น้องเนาะ นี่ล่ะ มื้อแลงนี่กะงานอยู่ที่งานพุทธาภิเษกกุฏิสงฆ์หลังใหม่ ณ วัดแจ่มอารมณ์เนาะพี่น้องเนาะ ไปเด้อพี่น้อง พ่อๆ แม่ๆ ผู้ใดอยู่ใกล้กะได้ ตำบลสะอาดสมบูรณ์ อำเภอเมืองร้อยเอ็ด จังหวัดร้อยเอ็ดเนาะค่ะเนาะพี่น้อง สาวน้อยเพชรบ้านแพงมื้อนี้ล่ะ วันที่ 13 ไปพบพ้อกับอีหล้าอุ๋งอิ๋งเฮาคือเก่า รับรองบ่ผิดหวัง โอ้ย แสงกะจ้าๆ ดอก พี่น้อง ขอโทษขออภัยเด้อค่ะเด้อ เพิ่นจำหน่ายบัตรไปแล้ว 5,000 ใบแล้วพี่น้อง คิดเบิ่งว่าสิอะเยียะส่ำใด สิอะเยียะ สิสุดยอดส่ำใด ความปังความดังของอีหล้าเนาะ การันตีได้ 5,000 ใบบ่ธรรมดาเด้พี่น้อง แต่มื้อนั้นนะ เพิ่นจำหน่ายได้ 4,500 ใบ ยามคืนกะอะเยียะเนาะ ที่อาจารย์สัญลักษณ์ ดอนศรีเอาไปลงบุรีรัมย์บ้านเพิ่นน่ะจ้า กะโอ้ยคัก สังกะสีแตกพี่น้อง มื้อแลงนี่กะสิอะเยียะคือเก่าจ้า นี่ล่ะ ความดังความปังของอีหล้า ฉุดบ่อยู่อีหลี สมฉายาเทพธิดาลำเพลินอีหลี ลูกสาวแห่งชาติ FC พ่อๆ แม่ๆ FC นี่กะชื่นใจดีใจติดตามชมผลงานอีหล้าเนาะ ได้เบิ่งแล้วกะมีความสุข ได้เบิ่งแล้วกะเฮ็ดให้เฮามีกำลังใจ เวลาตามเบิ่งในคลิปในหยังเพิ่นเนาะ หยอกผู้นั้นหยอกผู้นี้ เป็นตาฮัก เป็นตาฮักดอกพี่น้อง ซื่อๆ ใสๆ ตามสไตล์อีหล้าอุ๋งอิ๋งเฮาหั่นล่ะเนาะ นี่ล่ะพี่น้อง ความสุขของคนเฮาเนาะ มันอยู่ที่ใจอีหลี มันอยู่ที่ใจอีหลี ใจเฮาพาสุขกะสุขจ้า อันนี้แค่ได้ชื่นชม ได้เบิ่ง ได้ชมผลงานอีหล้านี่กะมีความสุขแล้วพี่น้อง พุ้นน่ะจ้า ความปังความดังของเพิ่น การันตีได้ขึ้นมาอันดับหนึ่งแล้ว อย่าลืมเด้อ โหวต KA 36 อีหล่าอุ๋งอิ๋งเฮา เนาะจ้ะเนาะ พุ้นนะ มาอันดับหนึ่งแล้วเด้อพี่น้องเด้อ นี่ล่ะจ้ะ ซอยลุ้น ซอยเชียร์ ซอยโหวตให้อีหล่า ให้ขึ้นแท่น แล้วกะขอแสดงความเสียใจกับหมอลำคณะอีสานนครศิลป์เนาะค่ะเนาะ ที่เพิ่นพบพ้อกับอุบัติเหตุ เพิ่นเดินทางนี่ล่ะจ้ะ เจออุบัติเหตุเนาะ กะสิ่งนี้มันกะเกิดขึ้นได้ตลอดเวลาเนาะพี่น้อง การเดินทาง การไปนั่นมานี่ โดยเฉพาะคือแอดนี่กะเดินทางดู๋คือกัน กะเจอบ่อยๆ บางเทื่อเห็นอยู่นำทางนำหยังจั่งซี้นะจ้ะ กะขอให้เพิ่นแคล้วคลาดปลอดภัย อย่าให้สูญเสียหลายเนาะพี่น้องเนาะ เกิดกับไผกะบ่ดีแนวแบบนี้ ทางที่ดีเฮากะอย่าประมาทเนาะค่ะเนาะ ไปทางใดกะให้ระมัดระวัง อันนี้เพิ่นกะเดินทางกะจะอดหลับอดนอนแน่เนาะ อุบัติเหตุเกิดขึ้นได้ตลอดเวลา พี่น้อง กะขอส่งกำลังใจให้หมอลำอีสานนครศิลป์เนาะค่ะเนาะ ให้แคล้วคลาดปลอดภัย อย่าให้สูญเสียหลายเด้อค่ะเด้อ นี่ล่ะ มื้อแลงไปพบพ้อกับอีหล่าเด้อจ้าเด้อ รับรองว่าอาญะสิมีหม่องนั่งบ่บุ แม่สมปองมันกะอยู่หน้างานแล้วเนาะจ้ะ ยายละกะเสียดายอยู่บ่ได้ไป แต่ว่ากะสิไปมาอุดรนี่ล่ะค่ะ วันที่ 14 วันที่ 16 17 แล้วกะ 19 บ่ ตามที่เบิ่งไว้นะจ้ะ อยู่อุดรกะมีหลายงานอยู่ที่กำลังรอคอยจดจ่อ สิไปให้กำลังใจอีหล่า สิไปให้กำลังใจลูกสาวจ้ะ มื้อคืนนี่กะไปเบิ่งคอนเสิร์ต เอ อนุชา ดาวฟ้าปิ้น กะเพิ่นกะคักคือกันพี่น้อง กะสุดยอดคือกันจ้ะ เบิ่งกะม่วนอยู่ เพิ่นกะฮาวกะปะทะกับนุ่นธิดาพรเนาะ เพิ่นกะฮาวกะม่วน โอ้ โชว์ดี แสงสีเสียงเพิ่นกะอลังการอีหลี ดาวฟ้าปิ้นสมคำเพิ่นว่าอีหลี สำหรับเอ อนุชานี่กะได้ม่วนพี่น้อง แฟนหมอลำที่เพิ่นไปเบิ่งหมอลำอะเนาะ บ่ได้นั่งกันเลยทีเดียวจ้าพี่น้อง ลงคลิปยาวไว้แล้วกะ โอ้ ม่วนคัก ตีตั๋วยืนกันเต็มสนาม เต็มเดิ่นกว้างๆ นั่นเลยพี่น้อง ม่วนหลาย ม่วนแฮง ยายรัฐกะได้ไปไลฟ์สด แล้วกะไปเก็บภาพบรรยากาศ ลงคลิปลงหยัง เก็บช็อตเก็บหยังมาฝากพี่ฝากน้องเนาะค่ะเนาะ หลายๆ วง หลายๆ ศิลปิน หลายๆ ท่านเพิ่นกะมีความสามารถ มีความเก่งแตกต่างกันออกไป แต่สุดท้ายแล้วยืนหนึ่งในใจกะคืออีหล่าเฮานี่ล่ะ ไปไสกะบ่ม่มอีหล่า ไปเบิ่งไสกะจอบคลิปอีหล่าคือเก่าจ้ะพี่น้อง ถืกตก ถืกอุ๋งอิ๋งตก ในความใสซื่อ ในความซื่อๆ บ้านๆ น่ะจ้ะ แอดกะเป็นคนบ้านๆ เป็นคนติดดิน เป็นคนโผงผาง เป็นคนทรงนี่กะเลยถืกจริตหลายกับสไตล์ของอีหล่าอุ๋งอิ๋ง แบบบ้านๆ แบบติดดินนะพี่น้องเนาะ ฝากอย่าลืมเด้อจ้าเด้อ ร่วมโหวตร่วมเชียร์เป็นกำลังใจให้อีหล่าเฮา KA 36 น้องอุ๋งอิ๋งเพชรบ้านแพงเนาะ ลูกทุ่งหมอลำยอดนิยมของคมชัดลึกอวอร์ดจ้า ตอนนี้อีหล่ากะแซงมาอันดับหนึ่งแล้วล่ะ เฮากะอย่าให้แผ่ว อย่าให้แผ่วพี่น้อง ซอยๆ กัน สู้ๆ จ้า ขอบคุณหลายๆ ค่ะ สวัสดีค่ะ พ้อกันใหม่คลิปหน้าจ้า ขอบคุณข้อมูลจากพี่ชัดชัย สุวรรณะเด้อค่ะเด้อ